ఫ్రెండ్స్, మీకు పల్లెటూరు అంటే ఇష్టమా? అయితే ఒక సబ్స్క్రైబ్, ఒక లైక్ చేయండి. ఈ ఊరి వాళ్ళు చెప్పే ప్రకారం ఈ కొండని చూడండి. ఈ కొండ మీద ఒక బావి ఉంది. ఈ బావి ఒక పక్క నుంచి ఇంకొక పక్కకి రాయి వేయడానికి వీలు కాదు అని చెప్పారు కొందరు. ఇంకొకసారి మీ మీకోసం ఈ కొండపైకి వెళ్ళి మీకోసం చూస్తాను, అది నిజమా కాదా అనేది. మీరు పల్లెటూరు ఇష్టమైతే ఒక లైక్, ఒక సబ్స్క్రైబ్ చేసుకోండి. మీకు ఈ వ్యూ చూడండి ఎంత బాగుంటుందో, చూస్తూ ఉండండి ఫుల్ వీడియో. ఈ రోడ్లో వ్యూ మీకు చాలా బాగుంటుంది. చూడండి లాస్ట్ వరకు ఈ వీడియోని పూర్తిగా చూడండి. వ్యూ మీకు చాలా బాగా నచ్చుతుంది. అప్పుడు నా వీడియోని మీరు సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ ఒకే ఒక సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ నుంచి చూడండి ఫ్రెండ్స్, మీకు చాలా బాగా నచ్చుతుంది ఈ వ్యూస్. ఈ రోడ్డు మీకు కర్ణాటకలోని గౌరీబిదనూరు నుండి చిక్బళాపూర్కి వెళ్ళే రోడ్డు. ఈ రోడ్డులో మీరు చూడవలసిన 3 ముఖ్యమైన ప్లేస్లో అంటే ఆవులబెట్ట అనే ఒక నరసింహస్వామి దేవాలయము, ఇంకొకటి కేతేనల్లి ఫాల్స్, మళ్ళీ ఈషా ఫౌండేషన్ మీకు ఈ రోడ్లోనే వస్తుంది. ఈ 3 ప్రదేశాలు చాలా బాగా నచ్చుతాయి. మీకు నెక్స్ట్ వీడియోలో ఆవులబెట్ట, కేతేనల్లి ఫాల్స్ చూపిస్తాను. ఆ వీడియోని నెక్స్ట్ వీడియోలో మీకోసం వేస్తాను. ప్లీజ్ వ్యూవర్స్, నాకు ఒక్క సబ్స్క్రైబ్ చేసుకోండి నా వీడియో కోసం. మీకు ఈ వీడియో చూడండి, చాలా బాగా నచ్చుతుంది. ఆవులబట్టకి వెళ్ళే రోడ్డు ఇదేనండి. నరసింహస్వామి దేవాలయం వెళ్ళే రోడ్డు. మీకు ఇటువైపు వెళితే నరసింహస్వామి దేవాలయము వస్తుంది. ఎవరినన్నా ఇక్కడ అడిగినా ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకోండి, నన్ను కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్.